నమస్తే అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇట్లు మీ నేస్తం. మీలో ఎవరైనా అయ్యప్ప దీక్ష తీసుకుంటే ఎలాంటి ఆహారం తీసుకోవాలి, ఎలాంటి నియమాలు ఉంటాయో తప్పకుండా మీకు ఎవరైతే మాల వేశారో అయ్యగారిని ఖచ్చితంగా కనుక్కొని అలాగే ఫాలో అవ్వండి. మేమైతే మాకు తెలిసిన గురువు దగ్గర అడిగి తెలుసుకుంది ఏంటంటే కాఫీ టీలు అయితే అస్సలు తీసుకోకూడదండి. మాలలో ఉన్నప్పుడు ఎంత అలవాటు ఉన్నా కూడా వాళ్ళకి ఆఫీస్లో ఉండే వాళ్ళకైతే ఖచ్చితంగా ఒకటి 2-3 సార్లు టీ అలవాటు ఉంటుంది కదా. సో టీ కాఫీలు స్కిప్ చేయాలంటే వాళ్ళకి కొంచెం ప్రాబ్లంగానే ఉంటుంది. మళ్ళీ మార్నింగ్ లేవడము, చన్నీళ్ళతో స్నానం చేయడము ఇబ్బందిగా ఉంటుంది కదా. నేనైతే మా హస్బెండ్కి ఇలా పచ్చి పసుపు వేసేసి పాలు ఇస్తున్నానండి. ఒకవేళ మీకు ఎవరికన్నా అందుబాటులో పచ్చి పసుపు ఉంటే, ఒకవేళ అది లేదు అన్నా కూడా ఇంట్లో మనం యూజ్ చేసే పసుపుతోనైనా ఇవ్వచ్చండి. పాపకి ఫస్ట్ ఒక 4-5 రోజుల్లోనే చాలా కోల్డ్ చేసిందండి. ఇది ఇచ్చిన తర్వాత చాలా బాగుంది. ఇమ్యూనిటీ కూడా బిల్డ్ అవుతుంది కదా. ఒకసారి మీకు ఎవరికైనా అవసరమైతే తప్పకుండా ట్రై చేయండి. స్వామియే శరణమయ్యప్ప.